범범섭님 사진 찍어도 되나요? 인터뷰하겠습니다. 사진 찍어도 되나요? 지금 여기 박혀 있는 건 뭔가요? 못 자국인데. 못 박아놔. 예전에 그 했던 거. 못 자국이 왜 있어요? 찍어도 돼요? 찍을게요. 이 선들을 다 연결하면 약간 사슴 비스무리하게. 오, 엄청나. 네, 감사합니다. 근데 네 이름 모르잖아. 고제임스. 그러니까 그건 해주세요. 그게 고제임스를 적어란 말이야. 제가 칸이 너무 넓어가지고 아 맞다. 인터뷰를 하겠습니다. 집에 가서 네임펜으로 고제임스라고 적어. 미친. 엄청나요. 구독 고제임스. 버튼 2번 눌렀어 나. 난 몇 번? 혹시 소란인 거잖아. 맞아. 와 너무나 멋있어. 내가 촬영해줄게. 인싸 됐다 인싸. 잠깐만. 이제부터 우리 반에 들어온대. 잠깐만 우리 반에 들어온대. 이제부터 인터뷰를 시작하겠습니다. 고제임스 유튜브 구독자가 몇 명인가요? 80 몇 명? 우와, 야, 왜 이렇게 많은 거 진짜. 잠깐만. 야 니네들은 솔직히 양극장 찍으면 안 되지. 근데 쟤 나랑 똑같은 포즈 있다. 그리고 이제 뭐 질문하지? 아무도 구독 안 해줘. 해줬어. 3학년에 어떤 형 해준다고 했는데 안 해줄 것 같긴 함. 와. 그럼 저는 이만 가보겠습니다.